你不要太难过了，且让令弟沉静点了。此时姑姑不管高与不中，这夜晚啊，她不是一定会再来的。你非相逢，我也相思，谁不晓得天啊，这位有情有义之人。是啊，是啊。唱得好，唱得好，姐姐，你这是有福之啊！想不到你们早早来听，我为自己的心上人了。姐姐，你也是啊，是啊，你也是，你也是，你也是。你们啊，真是调皮。哎呀，姑奶奶们，眼看咱们大哥官人就要到了，哎呀，你们还有闲工夫在这里磨牙？妈妈，达官贵人又怎样？达官贵人都是些少情寡义之徒，处处不能这样说话。达官贵人有钱有势，可得罪不起呀。哎呀呀呀，说来也就来了，小姑娘们，快准备起来，快准备起来，快准备起来！金榜题名，心情好。 新房中央，道具。 进。三位大人，喜宴已到，红娘就在里面候着呢。 知道了。张大人，宋大人，请。红娘请了，在下新房的新师傅爷，雅号张三英。 张三英？啊，银锁月眉花浓艳，隔墙钟鼓秋水行，凤头杨花步步行。到得了，我们去大人的欢迎吧。多谢红娘。宋大婶，快你的了。 红娘请了，方人姓宋名提，荆轲金屋姐弟。 听说荆轲的弟当然也姓宋， 我是家兄宋强。 哦，原来不是你呀。 家兄名为提，宋提名为提石。 兄弟双双高中，可喜可贺。 那就请出来一见吧。 见礼了，是红娘子的春衣呢，还有大人之礼，随从搬出大人的红廊吧。 唱得好，唱得好极了。多谢红娘。叶大人，我本有珠宝，在书药前，看来能请这红娘观音山，非你莫属了。 红娘，叶大人来了。 多谢，还不下去。红娘，下官姓叶，唤起这一走，特来请见。娘啊，无可奈何花落去，似曾相识也无奈。不知翰林学士也得此等佳句。 下官正是翰林学士严嵩 啊。原来是名满天下的叶大人，失敬失敬。 不知者不怪罪，请红娘出来一见。 叶大人，是的。冒冒失失的样子何事？ 启禀大人，前厅外来了一个穷举子，献了一束蝶恋花，说要送给红娘的。 胡闹，简直是胡闹，快去把他轰走。 我轰，我轰，哎呀，我轰不走他呀。哎，你们听，他唱起来了。一个穷举子，倒弄起诗文来了。 爹爹，是七郎，七郎回来了。对，快走，我们接七郎去。对。哎呀，姑娘大妈，你们要到哪里去呀？ 妈妈，我们是出了大家钱的，这到底是怎么一回事？ 哎呀，我也不知道啊。哎呀，这不是，是他们，哦，是他们疯了，哎，他们疯了。龙门千军要不过，龙不过水调月影。怨天怨地怨神明，怨来怨去怨自身，我不该念念不忘旧时路径，因此你情侣苦短琵琶声声。我不该把情不信不尽，好个柳青，好个不长进的柳青。 青郎，青郎，哎呀，姐姐，我的是他。 青郎，红娘， 果真是你呀！ 我。正是我这落地之人。 青郎，你看你，你憔悴多了啊。风吹日晒，怎能不黑？人无定志，也能不瘦。明月正照，还能不憔悴呀？ 青郎，金鼓不送，还有来意。你不必如此伤心啊，可以身边山清水秀，美人如云，四十三生，笑声朗朗，你还有什么好发愁的？ 你们不懂，你们不懂哦。早年学成本无艺，梦醒不与帝王家，才子容颜不识人。谁家将我亲见下。 你说皇帝老儿不识货，他不要你。 他不要我啊！ 青郎，不要悲伤，朝廷不要你，我们要你。对，我们要你。 好，好，你们要我就好，你们要我就好啊！哈哈哈哈哈哈！如今我是一文不名，所以嘛，我向你们讨酒讨饭来了。 青郎，你 哈哈哈哈哈哈！一匹绿纱披披衣，不到美酒对把心，酒杯里不停。钱财，还要去人家山头上撒野，这叫缺德。 哎呀，我这不是跟七老开个玩笑嘛！七老，你可千万不要当真，不要当真，不要当真。 想不到刘墉就是偏僻楼的座上客。怎么，你也认得七郎？ 刘七郎风流倜傥，天下扬名啊。 多蒙先生夸奖，刘七不胜荣幸。 刘墉果然放荡。 此话怎讲？ 明目张胆，囊中空空，耽误年少，不为父兄。此时此刻，还有心情行花文楼，再到前。 宋金，你好刻薄！ 姑娘，此话有真假？ 当然有你，得意洋洋，出言不逊，侮辱七郎。你不走花径，你不闯楼堂，哼，当什么正人君子，写什么道德文章，你别忘了。 久闻翩翩楼的姑娘们伶牙俐齿，今日一见，果然名不虚传，名不虚传啊！ 哈哈，叶大人，见笑了。我等姐妹身在青楼，不会抬头，只会闭嘴。哦，是啊，采萍的话没有错了，请大人们原谅。 好说，好说。娘，这位大人是？啊，他便是翰林学士叶淑叶大人。哦，原来是叶大人啊！失敬啊，失敬！不必，不必。叶大人深思人品，诗词文章，刘墉敬佩之至啊。刘先生的诗文我也拜读过，倒也佩服。只是那些胭脂李菊，也都叫不敢恭维。 是啊，是啊，什么真香菜不好做，真心与你不易做。是这个礼服之姿，香泽之态，却是文字，便是真的。 君子立身以德，学什么珍稀异传说啊？ 对，言之有理，言之有理。不，这是强词夺理。 什么？你说什么？ 强词夺理，三位大人啊！三位大人休要当，你把一句是来听啊，他要留神来望自己女儿。是求金玉 好，去了，两种情形，我道实在荒唐。 林先生，你可晓得，如何用章不可见得也。我又添了一首新诗，你们看。我通天。黄金当堂留得龙头旁，银台上一片是荷香。有了。小楼深巷广有边，落叶成风。秋风看动荷叶飞舞。些年来，真是委屈你。 啊，不不不，红娘，我无有什么啊，无有什么。 那就好。翠娥，与你相识已有三载，今日我要送你一样礼物。 什么礼物？什么礼物？ 你们猜猜看。 一支笔，一碗琴。 都不是，翠娥，你 他们都猜不出，我就更猜不出来了。 翠娥，你看。一柄鸟枝，从树上东走第三间。你昨日去看过了，行内子弟都知道此人，早已看定，明天你就赶过去辞吧。 红娘姐姐，你去抢那两间房子。 啊，一间可以读书，可以写文章的房子。怎么样？这是贵公子吧？你却实在不敢接受。翠娥啊！为我考虑，为我想。喜欢他，须得让他开心才好呢。 他没什么不开心的。 啊，是啊，我没有什么不开心的呀。不，若是金榜题名，进士及第，你永远也不会开心的。中了，千万收下吧。 为我们的，收下吧，收下吧。这不要几个钱，说不定也能派上急用。收下吧。孟子曰：自跑者不可与有言也，自趋者不可与有回也。言非利女，言非利女，为之自跑也，吾生不能居人有女，为之自趋。哎呦，好冷啊！孟子曰：求者不死，杀而不死，是求有言女者，就在我。欲求者不死，杀而不死，是求有女者，七郎，七郎。 是童娘，一定是童娘。 哎呀，七郎，送我完了还在读书，真是个用功的书生。 不用功不行啊！我好久没有听到你的声音了。 哎呀，哎呀，七郎，你怎么穿得如此单薄？ 我不冷啊。 还说不冷呢。进来。好极了， 可惜太长了。 哎，无有这般的长，就无有这般的好了。 哎，有曲无词，言辞枉然。我请张先大人，也请晏殊大人题词，他们都说曲子太长，恐天下无人能作。晏大人还说，若要人作，除非屈原再世。 好个无人能作，好个屈原再世。贤贵这话千古了，小曲酒醉托子郎。谁言天下无才俊，留取屈原填词乐章。 七郎，你果真能写？ 有曲不能，自己才能。 七郎，你再说一遍。 有曲不能，自己才能。 是啊。 红娘，磨墨。 哎。七郎，想不到你才思如此明洁，下笔如此传神，真是屈原再世啊！ 说老实话，这是我的所好，也是我的所长啊。 你的所好，你的所长，那所属无尽呢？ 实不相瞒，一遍一遍地读，一遍一遍地背呀。年非离年为之，是道也。啊，非同谢啦。 对，七郎，我们走。 到哪里去啊？ 去至翩翩楼，你在那里写，我在那里唱。 怎么样？ 你七郎啊。多，为了使你开心，我深知悲痛，才劝你离开偏僻刘店。如今，为了你的才情，你的所好所长，我劝你回去也。 不， 七郎。 秋海非开，我不能回去。 七郎，人生一世，为何定要求取功名呢？学道士，行行出状元，做一个人才的诗人，不好吗？我诗品人杰，写传世名句，词才、曲才、吟唱才，有诗有曲，谁与你？ 不，这是不行的。 为何不行？ 容我，请我想想，我若是死，父母怎么看我？同窗又怎么看我？还有上贤、宗亲、贤淑三位大人，他们为什么不是我做的？ 罢了，罢了，可怜，重阳无子，雨也无子，此事多情了。刘相公，你是名闻天下的圣人子弟，重阳无子，亦能卖笑的教坊绝技。你讲寄生潦倒，我讲圣人之境，你讲飞黄腾达，我愿老死青楼。刘先生，祝你金榜题名，金榜题名，告辞。慢！你的妻子，妻子。张大人，真是时辰到了，当什么相看呢？想不到那位郎君，竟可能的高中，如今可与你我平起平坐了。 坐。日我安排了缺位，就等他二人相见。等一会到了妓院，就有好戏看了。 哎呀，你！ 孙大人。 状元公，请，请啊！哈哈哈哈哈哈！哈哈哈哈哈！状元公， 状元，状元有什么？哈哈哈哈哈！ 状元公，你喝醉了， 歇息一歇。 我没有醉，我清醒得很呐。眼睛好灵，状元郎啊。张大人，你说我的文章了，写得好不好？ 好，好。 啊，宋大人，你说我的例子写得妙不 妙？妙，妙。 妙。 真是看不到，怎么样？ 也会说我好，说我妙。我们好在哪？妙在何处？ 张元公，你看，前面就是妓院，乐伎们都等着你。 哎，请曲子去。个喜来，快把他们请出来，要高高兴兴地唱，唱得好听，状元有赏。 姐姐，是他，一定是他。 不，不是他，不会是他。 怎么，姑娘们为何还不出来？为何不出来迎接我这新科状元？ 是啊。 呀，哎呀！怎么，你们不高兴？ 我们没有不高兴。 既然高兴，那为何不唱一曲？为何不舞一舞？ 你，哼，行有行规，律有律法，偏偏你的姑娘不请一唱，不请一舞。 哈哈哈哈哈！我晓得，我晓得。钟大人，你这是？ 尽兴最好，尽兴最好。好，好，好。你来。 姐姐，怎样怎样？ 你拿来呀！好，给你，给你。这是状元的金冠，这是状元的金袍。够了吧？唱，你给我唱！哈哈哈哈哈哈！ 好，我唱，我唱，我唱， 唱，唱。 皇上有旨，新科状元刘墉跪接。 臣刘墉接旨。 奉天承运，皇帝诏曰：朕闻刘墉有志，岳冲天。言道身败为民，换了千层新裳。此人既爱真章，何要为民？即革去本科状元，却殿辞去。皇上知你身体不全，有心成亲于你。 万岁万岁万万岁！ 起来，起来，仲阳，你写什么呀？ 谢大人。我的皇上几回，轻轻一笔去状元。不愿他受苦，莫非你真话当中还话讲？从今以后，我有了仕途之干，诗人柳永之名会很快传遍九州，他的曲子会唱遍天涯，诗作会流芳百世。 你的话未免有些言过其实了吧？ 敢问大人，岂是一曲，能不能流传后世？ 岂是一曲，音律极好，可惜无词可配，也无人能配。 谢大人，你错了。 错了。 岂是也有妙词。 既如此， 你们看。岂是一曲共三篇，212字，正是出于柳永之手。 黄秋天，一蓑烟雨洒亭轩，郎骑萧书金步临门，杀得一妙啊！喂喂我我，奇思妙妙， 浩浩荡荡，喜事洋洋，好，好。 真是离骚经千年后，却是凄凉一曲终啊！柳大人。不，柳先生，你的词写得好，写得的确好。 好，的确好。好到王大把我的官帽都摘了，让我吃点苦去。啊，罢罢罢。从来夫妻不用功，谁能将多也多啊不公？区区一曲不通天，只叫我两手空空不成功。我在朝廷，朝廷不爱我，嫌我个中少，怪我老少中。好过生命的方天子。劝我到去来错关进去。 好，我吃点苦去。我吃点苦去。啊！列位大人，姑娘们，鄙人姓柳，名永，这永啊，子。这三点变得何等妙啊！从今往后，我的大号就叫三点，请孙子一下，让我吃点苦去。我将听从神明，栖身青楼，既不怨天，也不悔恨，一心一意天子做曲，为此我还要特赐100两银子买凤点子刘三点。 好，好做凤点子的刘三点。 哎呀，刘先生，你这是藐视皇上，要产生异样。 不，他这真是尊重神明。 我是尊重神明。圣上叫我去做什么，我就去做什么。我不去官场去流行。我不上庙堂上教坊。从罗不向朝廷里这向红尘要米粮。踏进青楼，胭脂来唱遍世间好风光。向上不光头生恩，向下也可拜爹娘。不见自己刘三点。是不曾曾曾曾滴滴答答，不曾不曾名不其实的大吉天祥。 他是不是疯了？ 他醒了，苍天有眼，皇恩浩荡。 好，好，真好。仙郎，你不要总是夸赞，你要多指点指点我们才是。 我会的，会的。 仙郎，坐上一不要哭，不要哭，我走走就回来的嘛。 不行，不行，我们不放心。 你们有什么不放心的？ 你累了怎么办？你累了怎么办？是啊，是啊，你累了怎么办？怎么办？ 姐妹们，我都想好了，我带七郎一起走。 什么？你带七郎一起走？ 对呀，你怎么，你不愿意？ 不，不，不。哎呀，姑娘，你不必为了我，我不妨是为了你。好红娘，女儿心怀，真是六亲之悔不如啊！ 七郎，你要与姐姐同行啊！对，你同姐姐同行。 红娘。哎呀，哎呦，我的妈哟！好，看在你是我干女的份上，就答应了吧。哎，妈妈。七郎，走，我快去收拾收拾。 慢！红娘，请你把这琵琶留下。 妈妈，这琵琶是我祖传之宝，我为何不能带走呢？ 是啊，这琵琶是你带来的，可是你别忘了，它如今偏偏的也不行。你看，这卖身契上写得清清楚楚，明明白白。 妈妈，我不是拿出4万两了吗？ 4万两是你的赎身银，这琵琶嘛，还要另开价。我已身无分文，妈妈，你妈妈，莫非你要写信？ 正是。我花个银，生意烧钱，一个晚上，这个价钱可以开到天堂。 你不能，不能！ 我也不想这样啊！从今上不得去李家地方去了。 妈，求求你了， 不要去了。多谢你。你自己的事，我自有主张。的玉字也好生疏。 是生心字说过，是生心也。 好一个是生心也，只是2万两绣花银，只买得一个圆房。大人，你不觉得贵了些吗？ 那要看买的是怎样一个圆房？ 一个肮脏的圆房。 一个纯净的圆房。 肮脏的圆房。 纯净的圆房。 花钱买笑，何来纯净？ 解囊济人，至纯至净。 大人，不愧是位高官，事实龌龊，还能安个美名，思想求个心安理得吧。 美字自有美名，何须另安？鄢美嘛，本来就心安理得的很呐。 大人，再请用酒。 红娘，我想问你一句，你为了这块地方，让你做什么，你都心甘情愿吗？ 为了这块地方，你让我做什么，我都心甘情愿啊。 这为什么？这是为什么啊？请为我唱一曲七子吧。 叶大人，你莫忘了， 本乃君子意，红娘多谢你了。 掌柜，惭愧。红娘，这酒。 叶大人，请。 红娘！刘先生。 啊，是你？我，呸，倒打！刘青，你误会了。 误会？俺是欺人，我岂能与你善罢甘休？ 刘三姐，你好生无礼，听我说，听我 说。啦，你听我，哎呀，你怎么好说的？今天我要与你拼个你死我活！哎呀，你这个不要打了，不要打了，哎呀，不要打了，不要打了，不要打了，七郎，你好撒野！ 严大人，你用淫威不见，多有冒犯，不体恕罪。无妨，无妨。刘先生，我此次前来，还有一事相告。大人请讲。那书中还说，凡有金水子，皆能过楼自 凡有金水子，皆能过楼自 听新法龙心大悦，还要我相请刘先生到宫中。 到宫中做什么？ 刘先生一到，即可百官酬 迎。宫中的乐官， 天下乐官之首。多谢皇上，多谢严大人。只是我已言就，明日就要与红娘结伴而去了。怎么说？刘先生此生真的得些事，不当官了。 是吗？理应与配